2008 ނޮވެމްބަރު 11ގަ ރާއްޖޭގަ އުފެދުނު ފުރަތަމަ ޑިމޮކްރެޓިކް ސަރުކާރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު ފުލުހުންނާ ސިފައިންގެ ތެރެއިން ބަޔަކު 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 6 ވަނަ ދުވަހުގެ ރެޔާ 7 ވަނަ ދުވަހު ހިންގި ޣައިރުގާނޫނީ ހަރަކާތްތަކެއްގެ ތެރެއިން އެންމެ ފަހުން އެމަނިކުފާނަށް އިސްތިއުފާ ދެއްވަން މަޖުބޫރުވެވަޑައިގެންނެވި ހާދިސާގެ ހަގީގަތްތައް ހާމަކޮށްދޭ ޑޮކިއުމެންޓްރީއެއް. މީގަ ހާމަކޮށްފައިވާ މައުލޫމާތަކީ އެކަމެއް ހިނގިއިރު އެކަން އަމިއްލައަށް ތަޖުރިބާ ކުރެވިފައިވާ ފަރާތްތަކުންނާ ފެންނަން ހުރި ހަގީގީ މަންޒަރުތަކާ އަޑުތަކުގެ މައްޗަށް ބަލައިގެން ހޯދާފައިވާ މައުލޫމާތެއް. ދިވެހިރާއްޖޭގަ 2008 ވަނަ އަހަރު ބޭއްވުނު ރިޔާސީ އިންތިޚާބު ކާމިޔާބު ކުރައްވާ، އޭގެ ކުރިން ރާއްޖޭގަ އޮތް ޒަމާންވީ ދިގު 30 އަހަރުގެ ވެރިކަން ނިމުމަކަށް ގެންނަވާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމާ މުޙައްމަދު ނަޝީދު ހަވާލުވެވަޑައިގެންނެވި ދުވަސް ކަމުގައިވި 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވީ އަންގާރަ ދުވަހަކީ ދިވެހި ތާރީޚު ބަދަލުވެގެން ދިޔަ ދުވަހެއް. މާތް ﷲ ގަންދީ ހުވާ ކުރަމެވެ. ޤައުމުގެ އެންމެ މަތީ މަގާމަށް މުޙައްމަދު ނަޝީދު ވަޑައިގަތީ، އެކަން އެގޮތަށް ވުމަށް ނޭދޭ ބައެއްގެ ހިތްތަކަށް ތަދުކުރައްވަމުން. ރިޔާސީ އިންތިޚާބާއެކު ރައީސް ނަޝީދުގެ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސީ އާރާ ބާރު އަދި މަގްބޫލުކަން ދިޔައީ ހުރިހާ ދިމާލެއްގައިމެ ގަދަވެ އެކަތަޔަށް ވަމުން. ގާނޫނު ހަދާ މަޖިލީހުގެ އެންމެ ގިނަ ގޮނޑި ކޮންޓްރޯލްކޮށް، އެ މަޖިލީހުގެ އެންމެ ނުފޫޒުގަދަ ޕާޓީ ކަމުގަ އެ ޕާޓީ ވެއްޖެ. އެ ޕާޓީގެ މުގޫ ކަމުގައިވި އަދި ގައުމުގެ ރައީސް ކަމުގަ ހުންނެވި މުޙައްމަދު ނަޝީދު މުޅި ދުނިޔޭގެ ލޯތްބާ އިޙްތިރާމް ހޯއްދަވާ، ދުނިޔޭގެ ފެންވަރުގަ ނުފޫޒުގަދަ ލީޑަރަކަށް ވެވަޑައިގަތީ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ. މިފަދަ ވެރިކަމެއް އިންތިޚާބަކުން ވައްޓާލެވޭނެ ގޮތެއް ނޯންނާނެ ކަން ވެސް ގަބޫލު ކުރެވޭ ހާލުގަ. ދެން އޮތީ އެންމެ ގޮތެއް. އިންތިޚާބަކަށް މަޑު ނުކޮށް، ގާނޫނާ ގަވާއިދުގެ ބޭރުން ވެރިކަމުން ވައްޓާލުން. އެކަމަށް އޮތް އެންމެ ޔަގީން މަގަކީ، ވެރިކަމުގެ ދިފާއީ އައްޑަނަ ފޫދުއްވާލުމަށް ސަލާމަތީ ބާރުތަކުގެ އެހީ ހޯދުން. 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 6 ވަނަ ދުވަހުގެ ހެނދުނު، އެހެން ދުވަސް ދުވަހެކޭ ވެސް އެއްފަދައިން ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދު އޮފީހަށް ވަޑައިގަތުމަށް މުލިއާގެއިން ނުކުމެވަޑައިގެން، ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްއޫލިއްޔަތުތަކާ ވާޖިބުތައް އަދާކުރެއްވުމުގަ އެއްވެސް ވަރުބަލިފުޅުވުމެއް ނެތި، ރައީސް އޮފީހުގަ އެމަނިކުފާނު މަސްއޫލުވެވަޑައިގެން އުޅުއްވަމުން ގެންދެވި. ހަވަނަ ދުވަހުގެ މަސައްކަތް ފެށުނީ އެ ހަފްތާ ތެރޭގަ އަޅުމެން ވާނެ މަސައްކަތެއް ކުރަން ފައްޓާފަ. އެއީ ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީގެ ސްޓޭޓާ ބެހޭ ގޮތުން އަޅުމެން ތައްޔާރުކުރި ރިޕޯޓެއް. މުޅި ހަފްތާ ތެރޭގަ އެ މަސައްކަތް ކުރަމުން އައީ. ދެން އެ މަސައްކަތް ނިމުނު ދުވަހަކީ ހަވަނަ ދުވަސް. އެހެންމަ އޭތި ފައިނަލް ކޮށްފަ އަޅުމެން ރައީސް އަރިހަށް ގެންގޮއްސަ އަދި ސަރުކާރުގެ ތެރޭގަ އުޅުއްވާ އެކި އެކި ބޭފުޅުން ވެސް ރައީސް އޮފީހަށް ގެންނަވައިގެން އޭގެ އެކިއުރަސީއަކީ ކޮބައިތޯ ބަލާ. ހަމަ އޭތި ފައިނަލް ކުރުމުގަ ދެން އަޅުމެން މައިގަނޑު ގޮތެއްގަ އެދުވަހު އުޅުނީ. އަދި އަޅުން ހަނދާންވާ ގޮތުން ވެއްޖެ އެދުވަހަކީ ގަތަރު އެއާވޭސްގެ މައްސަލައެއް، ޖީއެމްއާރްގެ ކަންތައްގަނޑެއް ހިނގައިގެން އެ މައްސަލައެއް ވެސް ހިނގި ދުވަސް. އެހެންމަ އެންމެ ފަހުން ބޭއްވުނު މީޓިންއަކަށް، ރައީސް އިންނެވި މީޓިންއަކަށް އަޅުން ހަނދާންވަނީ އެއީ އެ އިޝޫގަ ރައީސް ބައްދަލު ކުރެއްވި އެއާޕޯޓްސް ކޮމްޕެނީގެ ބޭފުޅުންނާ ޖީއެމްއާރްގެ ބޭފުޅުން. ކުރިއަށް އޮތް އަންގާރަ ދުވަހަކީ ރައީސް އޮފީހުގެ ހެނދުނުގެ ދަންފަޅި ކެބިނެޓް ވަރކިން ސެޝަނެއް ގޮތުގަ އަދި މެންދުރު ފަހުގެ ބައި ރަސްމީ ކެބިނެޓަށް އާދައިގެ މަތިން ޚާއްޞަ ކުރެވިފަ އޮންނަ ދުވަސް. ޖެހިގެން އައި އަންގާރަ ދުވަހަށް ރައްޔިތުންގެ ޚިދުމަތުގަ ކިތަންމެ ފުރިހަމައަށް ރައީސްގެ މަސައްކަތްޕުޅު ރޭވިފަ އޮތް ނަމަވެސް، ފަރުދާގެ ފުރަގަހުގަ ކުރަހާފައިވާ ޕްލޭނެއްގެ ދަށުން ދެން ކަންކަން ތަމްސީލްވެގެން ދާނީ އެއިން ކަމަކަށް ފުރުސަތު ލިބޭ ގޮތަކަށް ނޫން. ފަހުން ލޯތަކުގެ ކުރިމަތީގަ ހާމަވެ އެނގިގެން ދިޔަ ގޮތުގަ އެ އަންގާރަ ވެގެން ދިޔައީ 2008 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވީ އަންގާރާގަ ގެނުވި އުއްމީދުތައް ފުނޑުފުނޑުވެގެން ދިޔަ އަންގާރަ ދުވަހަށް. ފުރަތަމަ ޑިމޮކްރަސީގެ ނިމުމުގެ ސިއްކަ ޖެހިގެން ދިޔަ އަންގާރަ ދުވަހަށް. ގަލޮޅު ކެނެރީގޭ މުޙައްމަދު ނަޝީދުގެ ވެރިކަމުގެ ދައުރު ހަމަނުވަނީސް، އެ ވެރިކަން ވައްޓާލުމަށް ގުޅިގެން މަސައްކަތް ކުރަމުން ދިޔަ މީހުންނަށް އެކަމުގެ ނަތީޖާއާ ހަމަޔަށް ވާސިލްވެވުނު އަންގާރަ ދުވަހަށް. އެއީ މި ރާއްޖޭގެ ތާރީޚު ދުށް ކަޅު އަންގާރަ ދުވަސް. ފެބްރުއަރީ. ފެބްރުއަރީ 6 ވަނަ ދުވަހަށް ހަވީރުވެގެން އާއިރު، މާލޭގެ މަގުތަކުގަ ޕިކަޕެއްގަ ނުކުމެ، ގައުމުދެކެ ލޯބިވާ މީހުން އިސްލާމް ދީނުގެ ހިމާޔަތުގަ ރައީސް ނަޝީދުގެ ސަރުކާރާ ދެކޮޅަށް މުޒާހަރާގަ ބައިވެރިވާން މިރޭވެސް އާޓިފިޝަލް ބީޗަށް އައުމަށް މަގުތަކުގަ ގޮވަމުންދޭ. އަނެއްކޮޅުން އަބްދުލް ގާޒީއާ ގުޅޭގޮތުން އެތަކެއް މައްސަލަތަކެއް ފެންމަތިވެފައިވީ އިރުވެސް، އޭނާއާމެދު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ފަރާތުން އެއްވެސް ފިޔަވަޅެއް ނާޅުއްވާ ދިގުލާގެން ދިޔުމާ އެކު، އެކަމާ ހިތްހަމަނުޖެހިގެން ބަޔަކު ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގެ ރައީސް އަލްއުސްތާޛް އާދަމް މުޙައްމަދު ދިރިއުޅުއްވާ ގެކޮޅުގެ ކުރިމަތީގަ ނުރުހުން ފާޅުކުރަމުންދޭ. އެމްޑީޕީގެ އިހުތިޖާޖު ކުރުމެއް. ހަގީގަތުގަ އިހުތިޖާޖަށްވުރެވެސް ބޮޑަށް އެއީ ރެލީއެއްހެން އެމީހުން އެގޭ ދޮށަށް ގޮސް ގޮވަން ފެށީ، ތިމަންނާމެން ބޭނުމޭ އަބްދުﷲ މުޙައްމަދާ ބެހޭ ގޮތުން ގޮތެއް ނިންމާދެއްވަން ތިތަނުން. އަދި ކޮންމެ ގޮތެއް ވިޔަސް ގޮތެއް ޖޭއެސްސީން ނިންމަވަން. ދުވަހަށް އިރުއޮއްސިގެން ދިޔައީ ކުރިއަށް އޮތް ރޭ ހާމަވާން ހުރި މަންޒަރުތަކެއްގެ ނިޝާންތައް ދައްކަމުން. އެތަނަށް އެއްވެފައިވާ މީހުންގެ ތެރެއަށް އައި ސްޕެޝަލް އޮޕަރޭޝަންސް ނުވަތަ އެސްއޯ ފުލުހުންގެ ފަރާތުން ހީ ނުކުރާ ފަދަ އަމަލުތަކެއް އެތަނުގަ ތިބި އެމްޑީޕީ ސަޕޯޓަރުންނަށް އަމާޒު ކުރަމުން. ހަގީގަތުގަ ހަމަ ވަރަށް މަޑުމައިތިރިކޮށް އެންމެން ހުއްޓިލާން ތިބެގެން މަޑުމައިތިރި ގޮތަކަށް ޖޭއެސްސީގެ ރައީސް އަރިހުން އެދެމުން ދިޔައީ ވެސް އެތާގަ. ދެން އެހެން ހުއްޓާ ހަމަ އެތާ ފަހަތުގަ ހުރި މީހަކު އައިސް ޕެޕަ ސްޕްރޭ ފުޅިއެއް ނަގާފަ އަޅުގަނޑުގެ މުޅި މޫނުމައްޗަށް ބުރުއްސާލައިފި. ދެވިސްނުމެއްގެ ބަޔަކު ތިބި ތަނަކަށް މަސްލަހަތު ބެލެހެއްޓުމަށް އައި ބައެއްގެ ފަރާތުން ފެނިގެން ދިޔައީ ވަކި ބަޔަކަށް އަނިޔާދިން މަންޒަރު. އެ އެއްވުން ނިމިގެން ދިޔައީ އެތަނުގަ ތިބި އެމްޑީޕީ ސަޕޯޓަރުންގެ ލޮލަށް އެސްއޯ ފުލުހުންގެ ޕެޕަ ސްޕްރޭ ފުޅިތައް އަމާޒުވެގެން. ކޮންމެއަކަސް ފެބްރުއަރީ މަހުގެ 6 ވަނަ ދުވަހަށް އިރުއޮއްސުނީ އެމްޑީޕީ ސަރުކާރުގަ އެމްޑީޕީގެ ސަޕޯޓަރުންނަށް ދިވެހި ފުލުހުންގެ އަނިޔާ ކުރިމަތި ކުރުވަމުން. އެރޭ ވެގެން ދިޔައީ އެމްޑީޕީ ސަރުކާރު ވައްޓާލުމުގެ ހަރަކާތްތައް އެންމެންގެ ލޯތަކުގެ ކުރިމަތީގަ ފެށިގެން އައި ރެޔަށް. ފެބްރުއަރީ 6، 7ގަ ހިނގާދިޔަ ކަންތައްތަކަކީ ރައީސް ނަޝީދުގެ ވެރިކަން ވައްޓާލުމަށް އިދިކޮޅު ފަރާތްތަކުން ގަތަމުންދިޔަ ޗޭނުގެ އެންމެ ފަހު ބޮޅު ގުޅުނު ހިސާބު ކަމުގަ ލޯމަތިން ފެނުނު ކަމުގަ ވިޔަސް، ފެންނަން ހުރި ހަގީގަތްތަކުގެ މައްޗަށް ބަލާއިރު، މި ހާދިސާތައް ގޮސް ގުޅިފައި ހުރި އެތައް އެތައް ކަމެއް އޭގެ މާ ކުރިން ފެނި ހާމަވެފައި އެބަހުރި. ވެރިކަން ވައްޓާލުމުގެ ސިއްރު ސައްލާތަކާ، އެ ސައްލާތަކަށް އަމަލީ ސިފަ ގެނައުމަށް މަސައްކަތްކުރާނެ ގޮތްތައް ރޭވުމާ، އެކަންކަމުގަ އެހީތެރިވެދޭނެ ފަރާތްތައް ހޯދާ، އެ ފަރާތްތަކާއެކު އެއްބަސްވުންތަކަކަށް އައުން ފަދަ އެތައް ކަމެއް ދިޔައީ ލޯތަކުގެ ނިވަލުގަ ހިނގަމުން. ހަމަ އެއާއެކު ރައްޔިތުންގެ ހިތްތަކުގަ ވެރިކަމާމެދު ނަފްރަތު އުފައްދާ، މުޖްތަމަޢު ފިތުނަކުރުމުގެ ވަރުގަދަ މީޑިއާ ކެމްޕޭންތައްވެސް ދިޔައީ ހިންގަމުން. މި ޚާއްޞަ ބަސްދީގަތުމެއްގަ ޖުމްހޫރީ ޕާޓީގެ ނާއިބް ލީޑަރ އަބްދުﷲ ޖާބިރު ވިދާޅުވީ، ޤައުމު މިހާރު މިއޮތް ހާލަތުން ޤައުމު ސަލާމަތްކުރުމަށްޓަކާ ރައީސް ނަޝީދާ އެއްވެސް މަޝްވަރާއެއް ކުރަން ޖެހޭ ކަމަށް ދެކެވަޑައި ނުގަންނަވާ ކަމަށާ، ޤައުމު މި ހާލަތަށް އައީ ރައީސް ނަޝީދާ މި ސަރުކާރުގެ ވެރިންނަށް ޤައުމު ހިންގަން ނޭނގުމުން ކަމަށް. ނިޒާމުގެ ތެރެއަށް ދަޑިބާނަން ވެގެން ރައީސް ނަޝީދު، ރައީސެއް ނޫން، މުޙައްމަދު ނަޝީދު އެ ކުރާ މަސައްކަތުގެ އަނެއްކާ އަނެއް ބޮޅު. އެންމެ ފަހުން ސިއްރުގަ ކުރަމުންދިޔަ ޕްލޭންތައް ސިޔާސީ ޕޯޑިއަމްތަކުގަ އިދިކޮޅު ފަރާތްތަކުން ރައްޔިތުންނާ ހަމަޔަށް ތިލަކޮށް، އެކަންކަމުގެ މައުލޫމާތު ހާމަކުރަން ފެށި. ރައްޔިތުންނާ ސަރުކާރު ޖެއްސުމަށް ކުރެވެމުންދިޔަ މަސައްކަތްތައް އެހާތަނަށް ކާމިޔާބުވެފައިވާ މިންވަރު ވަޒަންކޮށްލާ ވަކަރަށް ޖަހާލުމަށް ރައީސް ނަޝީދާ އިދިކޮޅު ފަރާތްތަކުން އިސްލާމްދީން ހިމާޔަތްކުރަން ދިވެހިން މި ނަމުގަ މުޒާހަރާއެއް ކުރުމަށް ރޭވި. އަހުރެމެން ދިވެހި ރައްޔިތުން އިސްލާމް ދީނަށް ޙުރުމަތްތެރިކޮށް ހިތާ. ރައްޔިތުންގެ ހިތްތަކުގަ ރައީސް ނަޝީދާއި މެދު ދީނީ ޢިލްމުވެރިން ކުރީ ސަފުގަ ތިބެ އުފައްދަމުން ދިޔަ ފިތުނާގެ ނަތީޖާ، 2011 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހުގެ 23 ވަނަ ދުވަހު ލޮނު ޒިޔާރަތްކޮޅުގަ ބޭއްވި އެއްވުމުން ކިތަންމެ ރަނގަޅަކަށްވެސް ހާމަވެގެން ދިޔަ. أشهد أن محمدا رسول الله. ދިވެހިންނަކީ އެމީހުންގެ ލޭގަ އިސްލާމްދީނުގެ ލޯބި ހިނގާ ބައެއްކަން އެނގިތިބެ، އެމީހުންގެ ދީން މި ރާއްޖެއިން ފޮހެލާ، ޣައިރު ދީންތައް މި ރާއްޖެއަށް ގެނައުމަށް ވެރިކަމުގެ ފަރާތުން މަސައްކަތްކުރާ ކަމަށް ދީނީ ޢިލްމުވެރިން ފަތުރަމުންދިޔަ ވާހަކަތަކަކީ ހަގީގަތެއް ކަމަށް ހީކޮށް، އިސްލާމްދީން ހިމާޔަތްކުރުމަށް ނޫކަރިފުރާއިން ފެށިގެން ގޮސް މުސްކުޅިންނަށް ދަންދެން އެތަނަށް ހާޒިރުވި. ވާނުވާ ނޭނގި ޚުދު ރައީސް ނަޝީދުގެ ޕާޓީގެ އެތައް މެމްބަރުންނެއްވެސް އެ އެއްވުމުގަ ބައިވެރިވި. ދީނުގެ ނަމުގަ ބޭއްވި އެ އެއްވުން ފަށައިގަނެ، މަދު ވަގުތުކޮޅެއްގެ ތެރޭގަ އެއްވުމުގެ ހަގީގީ މަގްސަދު ހާމަވާން ފަށައިފި. އެ މުޒާހަރާ ފެށިތާ ހިނދުކޮޅެއްގެ ތެރޭގަ އާދައިގެ ސިޔާސީ އެއްވުމެއްގެ ރާގަށް އެ މުޒާހަރާގެ ވާހަކަތައް ބައްޓަންވެ ނިމިއްޖެ. މިއަދު އެކަން ހިނގަމުންދާ ގޮތް އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އަޅުގަނޑުމެންގެ އަމިއްލަ ފައިމައްޗަށް ތެދުވަން ހުރި ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ބޭރުގެ ކުންފުނިތަކަށް، ބޭރުގެ ފަރާތްތަކަށް ވިއްކަމުން ދާތަން. މި ހިތާމަހުރި ކަމެއް އިނގޭތޯ އިންތިހާ ދަރަޖައިން. މުޒާހަރާ އިންތިޒާމް ކުރި މީހުންގެ ހަގީގީ މަގްސަދު ހާމަވެ ނިމިއްޖެ. ރައީސް ނަޝީދަށް ދަންނަވަން އޮތް ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މި އަޑު ނާހާ، ގަދަބަސް ބުނަން މަސައްކަތް ކުރައްވާނަމަ، ރައްޔިތުންނަށް މަޖުބޫރުވާނެ އަޑު އުފުލުމުގެ އިތުރުން ސީދާ ހަރަކާތަށް ވެސް ނުކުންނަން. އެ އެއްވުމުގެ ޖަޑިބޭ ގޮތުގަ ފެނިގެން ދިޔައީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން. އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހުނު ސަބަބަށް އޭގެ ނަތީޖާއެއް ނިކުންނަން ޖެހޭ. އެކަމަށް އެއްބަސްވަންތޯ؟ އެއްބަސްވަންތޯ؟ އާދެ، އަޅުގަނޑުމެން މިހާރުން މިހާރަށް ފަސް ކަމެއް މިތާގަ ސަރުކާރަށް ޑިމާންޑް ކުރާނަން. އެ ޑިމާންޑްތަކާ އެއްގޮތަށް ސަރުކާރުން އަމަލު ކުރުމަށް މިހާރުން މިހާރަށް ފެށުމަށް ގޮވާލަންތޯ؟ ގޮވާލަންތޯ؟ އައްޑޫ ސިޓީގެ ބުންތައް މިހާރު މިހާރަށް، މިހާރު މިހާރަށް، މިހާރު މިހާރަށް. އާދެ، މި ނަތީޖާ ހާސިލް ކުރުމަށް އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރާނެ. ސަރުކާރަކަށް ހަމަހިމޭނުން އަނގައިން ނުބުނެ ނުތިބެވޭނެ. މިތިބީ އިސްލާމް ދީނުގެ ހިމާޔަތުގަ. އިސްލާމް ދީން ހިމާޔަތް ކުރައްވާނަންތޯ؟ އާދެ، ނަސްރުގެ މައިދާނަށް އެއްވެ މިތިބީ އިސްލާމް ދީން ހިމާޔަތް ކުރަން. އެއްވުމަށް އައި މީހުންގެ އަދަދު ގިނަކަމާ، އެއްވި މީހުން ކެކި އަރާފާވާ މިންވަރު ފެނި، ހަމަ އެދުވަހުން އެދުވަހަށް މަގުމައްޗަށް ނުކުމެ، ރައީސް ނަޝީދު ވެރިކަމުން ވައްޓާލުމަށް ޕީޕީއެމްގެ އުމަރު ނަސީރު މަޝްވަރާ ދިން ކަމަށްވޭ. ނަމަވެސް، އެހާ ގިނަ ބައެއްގެ ޝައުގު އެއްވުމަށް ހޯދުނީ ދީން އައްޑަނަޔަކަށް ބޭނުންކޮށްގެން ކަމަށް ވިސްނި، ވެރިކަން ވައްޓާލުމަށް އެދުވަހު މަގުމައްޗަށް ނިކުތުމަށް އިއްތިހާދުގެ ބައެއް ފަރާތްތަކުން ދެކޮޅު ހެދުމުން، އެންމެ ފަހުން ޝޭހު އިމްރާން ރުޅިވެރިކަމާ ނަފްރަތާއެކު ގަދައަޑުން ރައީސް ނަޝީދަށް ފަސް އިންޒާރެއް މުހުލަތްތަކާއެކު ދިނުމަށްފަހު އެއްވުން ނިންމާލި. ރައީސް ނަޝީދުގެ ޚާއްޞަ ދައުވަތަކަށް ނަބީ ޕިއްލޭ ގެންނަވައިގެން އިސްލާމް ދީނުގެ ހައްދުތަކާ ހުދޫދުތަކާ ދީނުގެ އަސްލުތަކަށް ގޮންޖެހީތީ އެކަން ކުށްވެރިކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދައްކަވަމުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ކުށްވެރިކުރައްވަން ގޮވާލައްވާ. ކުށްވެރިކުރައްވަން ޖެހޭތޯ؟ ކުށްވެރިކުރަން ޖެހޭތޯ؟ ކުށްވެރިކުރަން ޖެހޭތޯ؟ އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ކުށްވެރިކުރައްވާ. އަޅުގަނޑުމެންނަށް މިކަންތައް ދައްކަވަން ޖެހޭނެ. އެހެން ނޫނީ އެމަނިކުފާނަށް ވެރިކަމުގަ 2013 އާ ހަމަޔަށް ވެސް ހުންނެވުމުގެ އެއްވެސް އުއްމީދެއް އަޅުގަނޑެއް ނުކުރަން. ގަބޫލު ކުރައްވަންތޯ؟ ގަބޫލު ކުރައްވަންތޯ؟ އެދުވަހު އެކަން ނުވުމުން، 23 ޑިސެމްބަރުގެ އެއްވުން ރޭވި ފަރާތްތަކުން ނިންމީ، 26 ފެބްރުއަރީ 2012ގަ އެފަދަ ބޮޑު ދެވަނަ މުޒާހަރާއެއް މަހާސިންތާގެ ނަމުގަ ބާއްވާ ސީދާ ހަރަކާތަކުން ރައީސް ނަޝީދު ވެރިކަމުން ވައްޓާލުމަށް. ކަން މިހެން ހިނގާފާ ވަނިކޮށް، ފުރުސަތުތަކަށް ބަލަބަލާ ތިބި އިދިކޮޅު ފަރާތްތަކަށް ފެބްރުއަރީ 26ގެ މާ ކުރިން ސަރުކާރާ ދިމާކުރަން ރަނުގެ ފުރުސަތެއް ތަނަވަސްވެގެން ދިޔަ. އެއީ، ރައީސް ނަޝީދާ އިދިކޮޅު ފަރާތްތަކުގެ ގާތް މިތުރެއް ކަމަށް ބެލެމުންދިޔަ ކްރިމިނަލް ކޯޓުގެ އިސް ގާޒީ އަބްދުﷲ މުހައްމަދު، 16 ޖެނުއަރީ 2012ގަ ސަލާމަތީ ބާރުގެ ބެލުމުގެ ދަށަށް ގެނައުން. އަބްދުﷲ މުހައްމަދާ މެދު ހުށަހެޅިފަ ހުރި ޝަކުވާތަކަށް ބަލާއިރުގަ އެއީ ސުލޫކީ މައްސަލަތަކެއް ނޫން. އެބަހުރި އެތާގަ އަބްދުﷲ މުހައްމަދާ ދިވެހިރާއްޖޭގަ މިހިނގާ އެންމެ ބޮޑެތި ޖަރީމާތަކާ، އެންމެ ބޮޑެތި ކްރައިމްތައް، އޯގަނައިޒް ކްރައިމްތަކާ ގުޅުން ހުރި ކަމަށް ގަބޫލު ކުރެވޭ ޕެޓާންތަކެއް ފެންނަން އެބަހުރި އެ މައްސަލަތަކުން. އެހެންނަމަވެސް މި މައްސަލަތަކަކީ ތަހުގީގު ކުރާ ކޮމިޓީއަށް ވެސް އެއްފަހަރާ ބެލޭނެ ގޮތަކަށް ކޮމިޝަނުންނެއް ނުދޭ. ކޮމިޝަނުން ހާއްސަ ގޮތެއްގަ އަބްދުﷲ މުހައްމަދުގެ މައްސަލަތައް ނުބަލާ މަސައްކަތް ކުރައްވަނީ. ދެން މި އޮންނަނީ ރައްޔިތުންގެ މަޖިލީހުން ކޮމިޝަން ޖަވާބުދާރީ ކުރަން. ރައްޔިތުންގެ މަޖިލީހުން އެކަން ކުރުމަށް ނުކުޅެދިފަ، ރައްޔިތުންގެ މަޖިލީހަކުން އެއްގޮތަކަށް ވެސް ޖުޑިޝަލް ސަރވިސް ކޮމިޝަން ޖަވާބުދާރީއެއް ނުކުރެވޭ. އެހެންވީމަ އަބްދުﷲ މުހައްމަދު މިހުރީ އެއްވެސް ފަރާތެއްގެ ބާރެއް އޭނާގެ މައްޗަށް ނުހިނގާ، އޭނާ ހިތުހުރި ގޮތަކަށް މި ގައުމުގަ އޭނަ ބޭނުން ހުކުމެއް ކުރަން ދޫކުރެވިފަ. އެހާ ހިސާބުން އިސް ގާޒީ މިނިވަންކުރުމުގެ ނަމުގަ އިދިކޮޅު ހަރަކާތްތައް އިތުރު ހިތްވަރަކާއެކު ސަރުކާރާ ދެކޮޅަށް މަސައްކަތްތައް ފެށި. މިގޮތުން ޕީޕީއެމްގެ އިންތިގާލީ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމް ބައިވެރިވެވަޑައިގެންނެވި ޕީޕީއެމްގެ އިންތިގާލީ ކައުންސިލްގެ ޖަލްސާއަކުން ދިގުދެމިގެންދާ މުޒާހަރާތަކެއް ކުރުމަށް ނިންމި. އެއާއެކު ޖަނަވަރީ 17 ވަނަ ދުވަހުން ފެށިގެން މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީ ކާރިއަށް އެއްވެ މުޒާހަރާތައް ބާއްވަން ފަށައިފި. މިއާއެކު ފުލުހުންނާ ސިފައިންގެ ތެރެއިން އެމީހުންނަށް ގުޅޭނެ މީހުން ވަކިކޮށް، ދެނެގަތުމުގެ މަސައްކަތް ފެށުނު. ފުލުހުންނަކީ ސިޔާސީ ނުފޫޒުން އެއްކިބާވެ ތިބެ، ޕްރޮފެޝަނަލް ގޮތެއްގަ މަސައްކަތް ކުރަންޖެހޭ ބައެއް ކަމުގަ ވާންޖެހުނު ނަމަވެސް، މިހާ ހިސާބަށް އައިއިރު، ކަންބޮޑުވާ ފަދަ ދަރަޖަޔަކަށް ފުލުހުންގެ ތެރޭގަ ސިޔާސީ ނުފޫޒު އޮތީ ފެތުރިފަ. އަދި އެކަމުގެ މައުލޫމާތު އޭރު އޮތީ ފުލުހުންގެ އިސް ފަރާތްތަކަށް އެނގިވަޑައިގެންފަ. ފުލުހުންގެ އިސް މަގާމްތަކުގަ ތިއްބެވި ބޭފުޅުން އޭރު ސިޔާސީ އިދިކޮޅު ފަރާތްތަކާ ބައްދަލުކުރައްވާ ކަމާ، ޑިއުޓީ ގަޑިތަކުގަ ފުލުސް އޮފީހުގަ އިދިކޮޅު ސިޔާސީ ވެބްސައިޓްތައް އިސް ބޭފުޅުން ގަވާއިދުން ބައްލަވަމުން ލިޔުންތައް ވިދާޅުވަމުން ގެންދަވާ ކަން ވެސް ވަނީ ހާމަވެފަ. އަބްދުﷲ ގާޒީ ސިފައިންގެ ބެލުމުގެ ދަށަށް ގެންދިއުން ވެގެންދިޔައީ ފުލުހުންގެ ތެރޭގަ ސިއްރުން އިދިކޮޅު ފަރާތްތަކާ ގުޅިގެން އުޅުނު މީހުންގެ ހަގީގީ ސިފަ ފާޅުކަން ބޮޑު ގޮތެއްގަ ހާމަވުމަށް ތަނަވަސްވެގެންދިޔަ ވަރަށް ރަނގަޅު ފުރުސަތަކަށް. ރައީސް ނަޝީދާ ސަރުކާރުގެ ސިޔާސަތަކާ މެދު ހިތްހަމަނުޖެހޭކަން ރަސްމީ ސިފައެއްގަ ފުލުހުންގެ އިދާރާ ތެރޭގަ ހާމަކުރުމުގެ ފުރުސަތު އެމީހުން ތަނަވަސްކުރި. އެފަދަ ފުލުހުން ފުރަތަމަ ފާޅުކުރަން ފެށީ އަބްދުﷲ ގާޒީ ހައްޔަރު ކުރީ ގާނޫނީ އިމުގެ ތެރެއިން ނޫން ކަމަށާ، އެކަމާ އެމީހުން ހިތްހަމަނުޖެހޭ ކަމަށް. މިގޮތުން 2012 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 17ގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް އަޙްމަދު ފަސީހުއާ 10 ފުލުހަކު ބައްދަލުކޮށް، އެމީހުންގެ ޝުއޫރު ފާޅުކުރި. މި ބައްދަލުވުމުގަ އެމީހުންގެ ފިކުރު ސަރުކާރާ ދެކޮޅުކަން ކޮމިޝަނަރ އޮފް ޕޮލިސް ފަސީހުއަށް ދެންނެވި. މި ބައްދަލުވުން ރޭވުމުގަ އިސްކޮށް ހުރީ އަބްދުﷲ ފައިރޫޝް. އެ ބައްދަލުވުމުގަ ޕޮލިސް ކޮމިޝަނަރ މަގާމުން އިސްތިއުފާ ދިނުމަށް ކޮމިޝަނަރ ފަސީހުގެ އަރިހުގަ ވާހަކަތައް ދެންނެވި. ޕޮލިސް ކޮމިޝަނަރު އިސްތިއުފާ ދީފި ނަމަ، މެޑެލް ޖަހާލެވޭނެ ކަމަށްވެސް އެދުވަހު އަބްދުﷲ ފައިރޫޝް ބުނި ކަމަށްވޭ. މިކަން މިހެން ހިނގާފަ ވަނިކޮށް، ސަރުކާރުން އަބްދުﷲ ގާޒީ ސިފައިންގެ ބެލުމުގެ ދަށަށް ގެންދިޔައީ ގާނޫނީ އިމުގެ ބޭރުން ނޫންކަން ފުލުހުންނަށް ހާމަކޮށްދެއްވުމުގެ ގޮތުން، ޖެހިގެން އައި ދުވަހު ޖެނުއަރީ 18ގަ ރައީސުލްޖުމްހޫރިއްޔާ ފުލުހުންނާ ބައްދަލު ކުރެއްވި. މި ބައްދަލުވުމުގަ ރައީސް ނަޝީދު ދެއްކެވި ވާހަކަފުޅު ފުލުހުންގެ ބަޔަކު ރެކޯޑްކޮށް، ރައީސް ނަޝީދުގެ ގަދަރު ކުޑަކުރުމުގެ ގޮތުން ދިޓީވީ މެދުވެރިކޮށް ލީކްކޮށްލި. އޭގެ ފަހުން އަނެއްކާވެސް 26 ޖެނުއަރީގަ ފުލުހުންނާ ބައްދަލުކުރެއްވި. އެ ބައްދަލުވުމުގަ ރައީސް ނަޝީދު ވާހަކަފުޅު ދެއްކެވިއިރު، އެސްއޯ ފުލުހުން ވަރަށް ބޭއަދަބީ ގޮތަކަށް ކެއްސާ، ކަރުކެހި، ވައްތަރު ވައްތަރުގެ އަޑުލައްވާ ހެދި. އެވަގުތު އެތަނުގަ ތިބި ބައެއް ސީނިއާ އޮފިސަރުންތަކަކަށް އެކަން ވީ ސަޅި ކަމަކަށް. ރައީސް ނަޝީދު ފުލުހުންނާ ބައްދަލުކުރައްވާ އެރޭ ދެއްކެވި ވާހަކަފުޅާ އެތާނގެ އަޑުތައް އަނެއްކާވެސް ފުލުހުން ރެކޯޑްކޮށް ލީކްކޮށްލި. ސަރުކާރާ ދެކޮޅު އަމަލުތައް ފުލުހުންގެ ކިބައިން ފާޅުވަމުން ދާއިރު، ރާއްޖޭގެ މަޝްރަހު ހޫނުކޮށް، ރައްޔިތުންގެ ހިތްތަކުގަ ބިރުވެރިކަމާ ނަފްރަތު ސަރުކާރާ މެދު އުފައްދާ، ސަލާމަތީ ބާރުތަކާ ސަރުކާރާ ޖެއްސުމުގެ މަސައްކަތްތައް ރައީސް ނަޝީދާ އިދިކޮޅު ފަރާތްތަކުން ދިޔައީ މެދުކެނޑުމެއް ނެތި ކުރިއަށް ގެންދަމުން. އަޅުގަނޑު ދަންނަވާލަން އެނގޭތޯ ތިޔަ އިއްޒަތްތެރި ލޮބުވެތި އަޚުންނަށް، އަދި އަޅުގަނޑުގެ އަޚް ފަސީހަށް، އަޅުގަނޑު އަޚް މޫސާ ޖަލީލަށް އަޅުގަނޑު ދަންނަވަން، ރައީސް ނަޝީދަށް ދަންނަވަން އެނގޭތޯ، މީ 21 ވަނަ ގަރުނުގެ ތަހްޒީބީ ދުވަސްވަރު، 16 ވަނަ ގަރުނުގެ ހުދުމުހުތާރު ވެރިކަމެއް ނުކުރެވޭނެ. އިނގޭތޯ؟ ހުދުމުހުތާރު ވެރިކަމުގެ ދުވަސްވަރު ނިމުނީ އިނގޭތޯ؟ ދަންނަވަންތޯ؟ އަޅުގަނޑު ނިކުތީ މި މަސައްކަތަށް އަޅުގަނޑުގެ ފުރާނަ އެއްމައްޗަށް ލައިގެން. އަޅުގަނޑުގެ އަނބިދަރިންނަށް ވަޞިއްޔަތްކޮށްފައި މިކަމުގަ މަރުވެގެން ދާނެ މައްސަލައެއް ނެތޭ އިނގޭތޯ؟ އަޅުގަނޑުގެ ފަހަތުން އަންނަ ޖީލްތަކަށް މިނިވަންކަން ހޯދާނެ އިނގޭތޯ؟ މިކަން ހޯދާދޭނެ އިރާދަކުރެއްވިއްޔާ އިނގޭތޯ؟ ތިޔަބޭފުޅުން އަޑުއައްސަވާ. ރައީސް ނަޝީދު ޖަލުގަ އޮންނަވައިގެން، ރައީސް ނަޝީދު ޖަލުގަ އޮންނަވައިގެން މަޝްވަރާ ކުރެއްވީ އެމަނިކުފާނު ވެރިކަން ހޯދާ، މި ޤައުމުގެ ދީން ބަދަލުކޮށް ކެބިނެޓު ގެނެސް، މި ދީނުގެ ރައްޔިތުންނަށް ރާބޯންދޭން. އެންމެ ފަހުން ޖެހޭނީ ވެލި ކާން، ވެލި ކާން، ވެލި ކާން. މީގެ ކުރިންވެސް ސިޔާސީ ފަރާތްތަކުން މި ސަރުކާރަށް ވާނީ ވެލި ކާންދީފަ. ކުރިއަށް އޮތްތާނގައިވެސް މި ސަރުކާރަށް ޖެހޭނީ ވެލި ކާން. އަނެއްކޮޅުން، ރައީސް ނަޝީދުގެ ވެރިކަން ވައްޓާލުމަށް ފަހު، ދެން ވެރިކަމާ ހަވާލުވެވަޑައިގަންނަވަން ހުންނެވި ރައީސް ނަޝީދު ސަރުކާރުގެ ނާއިބް ރައީސް އިދިކޮޅު ފަރާތްތަކާ ގާތް ގުޅުންތަކެއް އޮންނަކަން އެހާ ހިސާބަށް އައިއިރު، ރައްޔިތުންގެ ލޯމައްޗަށް ތިލަވާން ފެށި. 30 ޖެނުއަރީ 2012 ވަނަ ދުވަހުގެ ރޭ ވަރަށް ދަންވަރުގެ ވަގުތެއްގަ ނާއިބް ރައީސްގެ މަގާމުގަ ހުންނެވި ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު އޭނާ ދިރިއުޅުއްވާ ގެކޮޅު ކަމުގައިވާ ހިލާލީގޭގަ އިދިކޮޅު އިއްތިހާދުގެ އިސް ބައެއް ބޭފުޅުންނާ ބައްދަލުކުރައްވަން. އަޅުގަނޑުމެންގެ މިރޭގެ މި ދަންވަރުގެ ވަގުތުގަ މި ބައްދަލުވުން ބާއްވަން މި ޖެހުނީ، މިއަދުގެ ސަރުކާރުން ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީގެ އިންތަކުން ބޭރުވެ، ދިވެހިރާއްޖޭގެ ޖުޑިޝަރީ ފުނޑުފުނޑުކޮށްލާ، ދިވެހި ރައްޔިތުން ނިކަމެތިކޮށް އިހާނާތްތެރި ކުރުމުގެ އެތައް މަސައްކަތްތަކެއް ހިންގަމުން ގޮސް، ރައީސް ނަޝީދު 2013ގަ އިންތިޚާބު ނުބާއްވާނެކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވާ ގޮތަށް ހާމަކުރުމާ ގުޅިގެން، އަޅުގަނޑުމެން 23 ޑިސެމްބަރު އިއްތިހާދުން ނިންމީ، މިރޭ މިރެޔަށް އަޅުގަނޑުމެން މިއަދާ ހަމަޔަށް ކުރަމުން އައި މަސައްކަތް ދެވަނަ ފޭސްއަކަށް ގެންދަން ޖެހިއްޖެ ކަމަށް އަޅުގަނޑުމެންނަށް ޤަބޫލުކުރުން. އެހެންކަމުން، 23 ޑިސެމްބަރު އިއްތިހާދުގެ ސްޓިއަރިން ކޮމިޓީ ބައްދަލުކޮށް، ބައްދަލުވުމުން އެންމެންގެ އިއްތިފާޤުން ނިމުނީ، މިރޭގަ ދެވަނަ ފޭސްއަކަށް މި ހަރަކާތް ގެންދިއުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހިއްޖެ ކަމަށް. އެގޮތުން، ނާއިބު ރައީސާ އަޅުގަނޑުމެން ބައްދަލު ކުރަން ގޮސް، ނާއިބު ރައީސާ ބައްދަލު ކުރުމަށްފަހުގަ އަޅުގަނޑުމެންގެ ޑިސިޝަނެއް ތިޔަ ލޮބުވެތި އެންމެހާ ރައްޔިތުން މެދުވެރިކޮށް، މި ޤައުމުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންނާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ނިންމުން ގެންގޮސްދިނުމަށް އެދޭތީވެ، މި ދަންވަރުގެ ވަގުތުގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކުރަން. މި ބައްދަލުވުމުގަ އިއްތިހާދުގެ ފަރާތުން ބައިވެރިވި ފަރާތްތަކުގެ ތެރޭގަ ޢުމަރު ނަޞީރު، އައްޝައިޚް ޢިމްރާން، އަސަދުﷲ ސަޢާފީ، ޢަބްދުﷲ މުޙައްމަދު، ސަންދާން އަޙްމަދީ، ފުއާދު ޤާސިމް، އަޙްމަދު މުޙައްމަދު، މާޒް ސަލީމް ފަދަ ނަގާކިޔާ ފަރާތްތައް ހިމެނޭ. މި ބައްދަލުވުމުގަ ނާއިބު ރައީސް ގާނޫނީ ޒިންމާ އުފުއްލަވަން ތައްޔާރަށް ހުންނެވިތޯ އިއްތިހާދުގެ ފަރާތުން ދެންނެވުމުން، އެ ޒިންމާ އުފުއްލަވަން ތައްޔާރަށް ހުންނެވި ކަމަށް ނާއިބު ރައީސް ވިދާޅުވި. ކިތަންމެ ޕްރެޝަރެއް އައި ކަމުގަ ވިޔަސް، އިސްތިއުފާ ނުދެއްވާ ހުންނަވާނަންތޯ ދެންނެވުމުން، އިސްތިއުފާ ނުދެއްވާ ހުންނަވާނެ ކަމުގެ ޔަގީންކަން ނާއިބު ރައީސް އިއްތިހާދުގެ ބައިވެރިންނަށް ދެއްވި. ޖެހިގެން އައި އަންގާރަ ދުވަހު އޮތް ކެބިނެޓުގަ އެ ބައްދަލުވުމާ ބެހޭގޮތުން ބައެއް ވަޒީރުން ހިތްޕުޅާ ނުވެ ފާޑު ވިދާޅުވުމުން، ނާއިބު ރައީސްގެ ވާހަކަފުޅަކަށް ވީ، އޭނާއަކީ ވެސް އިންތިޚާބަކުން ހޮވިވަޑައިގެންފައިވާ ބޭފުޅަކަށް ވުމާއެކު، އޭނާއަށް ބޭނުން ފަރާތްތަކާ ބައްދަލުކޮށް، ބޭނުން ވާހަކަފުޅެއް ދައްކަވާ ހެއްދެވޭނެ ކަމަށް. އޭގެ ހަރޭ ފަހުން، އާދެ، ފެބްރުއަރީ 5ގަ ދިޓީވީން ވަގުތުން ގެނެސްދިން ޕްރޮގްރާމެއްގަ ނާއިބު ރައީސް އިސްތިއުފާ ނުދެއްވާނެ ކަމުގެ ޔަގީންކަން ހޯއްދެވި ސަބަބާ ބެހޭގޮތުން ޢުމަރު ނަޞީރު ވިދާޅުވީ، އިދިކޮޅު ފަރާތްތަކުން ނާއިބު ރައީސް އެންޑޯސް ކުރާ ހިސާބުން، ރައީސް ނަޝީދުގެ ސަރުކާރުން ނާއިބު ރައީސަށް ވަރަށް ބޮޑަށް އިސްތިއުފާ ދެއްވަން މަޖުބޫރު ކުރާނެ ކަމަށާ، އޭގެ ސަބަބުން ނާއިބު ރައީސް އިސްތިއުފާ ދެއްވައިފި ނަމަ، އިދިކޮޅު ފަރާތްތަކުގެ މަސައްކަތް އެހިސާބުން ބޭކާރު ވާނެތީ ކަމަށް. މިހާރު އަޅުގަނޑުމެން މި އެންޑޯސް ކުރީ، އެންޑޯސް ކުރީމަ އިންތިހާ ޕްރެޝަރ ކުރާނެކަން އިނގޭ އަޅުގަނޑުމެންނަށް. އެމަނިކުފާނު އިސްތިއުފާ ދެއްވައިފިއްޔާމު އަޅުގަނޑުމެން އެންމެން އޮޔާދާނެ. އޭގެ މާނަޔަކީ ރައީސް ނަޝީދު އިސްތިއުފާ ދެއްވަން މަޖުބޫރު ކުރުވުމަށްފަހު، އިސްތިއުފާ ދެއްވުމުން ދެން ގާނޫނީ ކުލައެއް ޖައްސާގެން ވެރިކަން ދެމެހެއްޓެން އޮތީ ނާއިބް ރައީސް މަގާމުގަ ހުންނަވައިގެން. އޭރުން ރައީސް އިސްތިއުފާ ދެއްވުމުން ގާނޫނު އަސާސީގަ ވާ ގޮތަށް ނާއިބް ރައީސް ވެރިކަމަށް ވަޑައިގެން ގޮތް ދެއްކޭނީ އޮތީ. ޖަނަވަރީ މަސް ނިމި ފެބްރުއަރީ މަހަށް ފެށިއްޖެ. މުޒާހަރާތައް ވެސް ދިޔައީ ކުރިއަށް. ކޮންމެ ރެޔަކު ވެސް އިދިކޮޅު އިއްތިހާދުން ދެމުން ދިޔައީ އެއް މެސެޖެއް. ފުލުހުންނާ ސިފައިން ރައީސް ނަޝީދަށް ބޯ ނުލެނބުމަށް. އެމީހުން ގަބޫލުކުރާ ވެރިޔަކީ ނާއިބް ރައީސް ޑޮކްޓަރ ވަހީދު ކަމަށް. 2 ފެބްރުއަރީން ފެށިގެން އެމްއެމްއޭ ސަރަހައްދުގެ މުޒާހަރާތައް އާޓިފިޝަލް ބީޗަށް ބަދަލުކުރި. ފެބްރުއަރީ ދެވަނަ ދުވަހުގެ ރޭ އެއްވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ނަޝީދުގެ ވެރިކަން ނިމެން ބާކީ ދެން އޮތް ދުވަހުގެ އަދަދު ޝޭހް އިމްރާން ވަނީ ހާމަކުރައްވާފަ. އޭނާ ވިދާޅުވީ، ފަސް ދުވަސް ތެރޭގަ ސިފައިން ނުކުމެ ރައީސް ނަޝީދު ހައްޔަރުކުރުމަށް. އިމްރާނުގެ ވާހަކާގަ ވިދާޅުވެފާވާ ގޮތަށް ރައީސް ނަޝީދުގެ ވެރިކަން ނިމިގެން ދިޔައީ ބަރާބަރު އޭގެ ފަސް ދުވަސް ފަހުން، ފެބްރުއަރީ 7ގަ. އިއްތިހާދުގެ ފަރާތްތަކާ ފުލުހުންގެ ބައެއް މީހުންނާ އޮންނަ ގުޅުމުގެ އިތުރު ހެކިތައް ވެސް މުޒާހަރާތައް ކުރިއަށް ދިޔައިރު ދިޔައީ ފެންނަމުން. މުޒާހަރާތަކުގެ ތެރޭގަ އެސްއޯ ފުލުހުންގެ ތެރެއިން ބައެއް މީހުން ފުލުހުންގެ އެތެރޭގެ މުހިއްމު މައުލޫމާތު އިދިކޮޅު ސިޔާސީ ފަރާތްތަކާ ހިއްސާކުރަމުން ދާކަން ފަޅާއެރި. މިގޮތުން އެއްރެއެއްގަ މުޒާހަރާ ކޮންޓްރޯލް ކުރަން ގޮސް ތިބި އެސްއޯ ފުލުހުންގެ ތެރެއިން ފުލުހަކު އިދިކޮޅު ސިޔާސީ ފަރާތަކަށް ޓެކްސްޓް މެސެޖުން ފުލުހުންގެ އެތެރޭގެ މައުލޫމާތުތަކެއް ކިޔާދެމުން ގެންދަނިކޮށް، އެކަން ފުލުހުންގެ ޖާސޫސުންނަށް އެނގިގެން އޭނާ ހޯދާ، އޭނާގެ މައްޗަށްވެސް ޑިސިޕްލިނަރީ ފިޔަވަޅު އެޅި. ފުލުހުންގެ ބައެއް މީހުންނާ އިދިކޮޅު ފަރާތްތަކާ އޮތް މިދެންނެވި ގާތް ގުޅުން އިއްތިހާދުގަ އިސް ދައުރެއް އަދާކުރެއްވި ބައެއް ފަރާތްތަކުގެ އިއުތިރާފުން ވަރަށް ސާފުކޮށް ފެންނަން އެބައޮތް. ފުލުހުންނާ ސިފައިން އަޅުގަނޑުމެންނަށް ދޭ އެއްބާރުލުން ފުނޑުފުނޑުކޮށްލަން މަސައްކަތްކުރިޔަސް އެކަމެއްވެސް ނުވާނެ. އެހެން ނޫންނަމަ، މިރޭވެސް އަޅުގަނޑުމެންނަށް ފުލުހުންގެ ބަރާބަރަށް މެސެޖްތައް ލިބި، އިރުޝާދުތައް ލިބޭ. ކަރުނަ ގޭސް އަދި ޖެހިޔަސް ނުޖެހިޔަސް ފުލުހުން ތިބީ އަޅުގަނޑުމެންނާ އެކު. އެކަން އިނގޭނެ ދާދި އަވަހަށް. ފާއިތުވެގެންދާ ކޮންމެ ދުވަހަކާއެކު ސަރުކާރު ވައްޓާލުމަށް އިދިކޮޅު ފަރާތްތަކުން ގެންގުޅޭ ރޭވުމުގެ މުހިއްމު ކަންކަން ދިޔައީ ފެންމަތިވެ ހާމަވަމުން. ފެބްރުއަރީ ފަސްވަނަ ދުވަހުގެ ރޭ ދިޓީވީގަ ވާހަކަ ދައްކަވަމުން ރައީސް ނަޝީދު ކުރައްވާ އަމުރުތަކަކީ ޣައިރު ގާނޫނީ އަމުރުތައް ކަމަށް ދޭހަވާ ގޮތަށް ޕީޕީއެމްގެ އިންތިގާލީ ނާއިބް ރައީސް އުމަރު ނަސީރު ވިދާޅުވެ، މިހާރުން މިހާރަށް ދިވެހި ސިފައިންނާ ފުލުހުންނަށް އިދިކޮޅު ފަރާތްތަކާ ބައިއަތު ހިފުމަށް ގޮވާލައްވާ، މި ޤައުމު އޮތް ހާލަތުން ދެން ސަލާމަތް ކުރެވޭނީ ހަމައެކަނި ސަލާމަތީ ބާރުތަކަށް ކަމަށް ވިދާޅުވި. އަދި ސިފައިންނާ ފުލުހުންނަށް ނާއިބް ރައީސަށް ބައިއަތު ހިފުމަށް އެރޭވެސް ގޮވާލެއްވި. މިހާރުން މިހާރަށް ބައިއަތު ހިއްޕަވާށޭ އިނގޭތޯ. މުޅި ގައުމު ސަލާމަތް ވާން އޮތީ އޭރަށޭ. މި ގައުމު ސަލާމަތް ކުރެވޭނެ ހަމައެކަނި ފަރާތަކީ ސަލާމަތީ ބާރުތައް މިހާރު އިނގޭތޯ. ސަލާމަތީ ބާރުތައް ނޫން ބަޔަކަށް ދެން މި ގައުމު ސަލާމަތެއް ނުއެއް ކުރެވޭނެ. ހުރިހާ ފުލުހުންނާ ސިފައިންނަށް އެސްއެމްއެސްގެ ޒަރީއާއިން ގާނޫނު އަސާސީގެ 264 ވަނަ މާއްދާ އޭނާ ފޮނުއްވި ކަމަށް ވިދާޅުވި. އެ މާއްދާގަ އޮންނަނީ ޣައިރު ގާނޫނީ އަމުރަށް ތަބާ ނުވުމުގެ ވާހަކަ ކަމަށާ، ޣައިރު ގާނޫނީ އަމުރަކަށް ތަބާ ނުވެގެން ވަޒީފާ ގެއްލޭނެ ގޮތެއް ނޯންނާނެ ކަމަށާ، ވަޒީފާ ގެއްލުނަސް އިދިކޮޅު ފަރާތްތައް ވެރިކަމަށް އަޔަސް އެފަދަ މީހުންގެ ވަޒީފާ އަނބުރާ އިޔާދަކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން އުމަރު ގެންދެވި. މިއީ ގާނޫނު އަސާސީ ނެގެހެއްޓުމަށްޓަކާ ސިފައިންނާ ފުލުހުން ތެދުވަންވީ ވަގުތު ކަމަށްވެސް އުމަރު ވިދާޅުވި. އަދި ސަރުކާރުގެ ކުރިމަތީގަ ނޫނެކޭ ބުނުމުގެ ހިތްވަރު ދިވެހި ސިފައިންނާ ފުލުހުންނަށް ދެއްވުން އެދި އުމަރު ދުޢާ ކުރެއްވި. އެރޭ އުމަރު ނަސީރު ތަކުރާރުކޮށް ފުލުހުންނާ ސިފައިންނަށް ރައީސް ނަޝީދަކީ ޣައިރު ގާނޫނީ އަމުރު ކުރާ ފަރާތެއް ގޮތުގަ ބެލުމަށާ، ފުލުހުންނާ ސިފައިން ރައީސް ނަޝީދާ ދެކޮޅަށް ތެދުވެ، ވެރިކަން ބަދަލުކޮށް، ނާއިބް ރައީސާ ސިފައިންނާ ފުލުހުން ބައިއަތު ހިފުމަކީ ރާއްޖެއަށް އޮތް އެންމެ ރަނގަޅު ގޮތް ކަމަށް ތަކުރާރުކޮށް ވިދާޅުވި ވިދާޅުވުމާ އެއްގޮތަށް ފެނުނީ، ފުލުހުން އެ ސަބަބު ހިފައިގެން ތެދުވެ، ގާނޫނީ ގޮތުން ރާއްޖޭގަ އުފެދިފައި އޮތް ސަރުކާރުގެ ރައީސްގެ އިސްތިއުފާއަށް ގޮވާ، ރައީސް ވެރިކަމުން ދުރުކުރުމުގެ މަސައްކަތް ފެށިތަން. އުމަރު ދިޓީވީގަ އެވާހަކަތައް ދައްކަމުން ދިޔައިރު، އާޓިފިޝަލް ބީޗަށް ވަނީ މުޒާހަރާ ކުރާ މީހުން ޖަމާވެ، އަޑުގަދަ ކުރަން ފަށާފަ. އެރޭގެ މުޒާހަރާގަ ވާހަކަފުޅު ދައްކަވަމުން، އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާން ވަރަށް އާދަޔާ ޚިލާފް ޚާއްޞަ ހަބަރެއް ދެއްވި. ﷲ އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް މިއަށް ދެތިން ދުވަސް ތެރޭގަ މިކަމުގެ އަލާމާތްތައް ވަރަށް ފާޅުކޮށް ބޮޑުކޮށް ފެނިގެންދާނެ. އެހެން ވެގެން އަޅުގަނޑު މި ދަންނަވަނީ، ﷲ އިރާދަކުރެއްވިއްޔާ، ގެ ވަގުތު ވަރަށް ކައިރިވެއްޖެ، ވަރަށް ކައިރިވެއްޖެ. ހިތްވަރު ކޮށްލައްވާށޭ، ހިތްވަރު ކޮށްލައްވާށޭ. އެއީ ރައީސް ނަޝީދުގެ ވެރިކަން ނިމެން ވަރަށް ގާތްވެއްޖެ ޚަބަރު. އޭގެ އިތުރުން އުމަރު އެރޭ ދިޓީވީގަ ދެއްކެވި ވާހަކަފުޅާ އެއްބީދައިން ރައީސް ނަޝީދު ރައީސެއްގެ ގޮތުގަ ގަބޫލު ނުކުރާ ކަމަށާ، ސިފައިން ނުކުމެ ރައީސް ނަޝީދު ހައްޔަރުކުރުމަށް ހިތްވަރުދީ އިމްރާން ވެސް ވާހަކަފުޅު ދެއްކެވި. ދެން ތިބޭފުޅުން މި ޤައުމަށްޓަކާ އެންމެ ހިނދުކޮޅަކުވެސް މަޑުނުކޮށްލާ މުޙައްމަދު ނަޝީދު ހައްޔަރު ކޮށްދޭށޭ. އޭރުން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނާ އެކުގަ އަޅުގަނޑުމެން އުފާ ފާޅުކުރާނަމޭ. އަޅުގަނޑުމެން އުފާ ފާޅުކުރާނަމޭ އިނގޭތޯ. ތިބޭފުޅުންގެ ޝަރަފާ އިއްޒަތް ތިބޭފުޅުންނަށް އިތުރަށް ގެނެސްދޭނަމޭ. މާ ރަނގަޅު މެޑަލްތައް ގެނެސްދޭނަމޭ އިނގޭތޯ. މުޙައްމަދު ނަޝީދު ހައްޔަރުކޮށްދީފި ނަމަ، ސިފައިންގެ ޝަރަފާ، އިއްޒަތާ، މެޑެލްތައް އިތުރަށް ގެނެސްދެއްވާނެ ކަމަށްވެސް އޭނާ ވިދާޅުވި. ރައީސް ނަޝީދުގެ ވެރިކަން ވެއްޓުނުތާ މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އޭނާ އެރޭ އެ ވިދާޅުވި އިނާމާ ޝަރަފް ފުލުހުންނާ ސިފައިންނަށް ލިބިގެންދިޔަ މަންޒަރު ވަނީ ފެނިގެން ގޮސްފަ. ފުލުހުންނާ ސިފައިންނަށް އިދިކޮޅު ފަރާތްތަކުން ދެމުންދިޔަ މެސެޖްތަކާ ގާނޫނީ ގޮތުން ރައްޔިތުން އިންތިޚާބުކޮށްފާ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާއަށް ރައްދުވާ ގޮތަށް ހުއްޓުމެއް ނެތި އެކި ކަހަލަ ތުހުމަތުތައްކޮށް، ހަޑިހުތުރު ބަހުން އެމަނިކުފާނުގެ އަބުރުފުޅަށް އަރައިގަންނަމުން ދިޔަ އިރު، ދިޓީވީއާ ވީޓީވީން ވަގުތުން ފޮނުވަމުންދިޔަ އެ މަންޒަރުތަކާ އަޑުތައް ސިފައިންނާ ފުލުހުންގެ މަރުކަޒުތަކުގަ ހުރީ އަބަދާ އަބަދު ގުގުމަ ގުގުމަ. 23 ޑިސެމްބަރު އިއްތިހާދުގެ މުޒާހަރާއާއި އަދި އޭގެ ފަހުން އަބްދުﷲ ގާޒީ ސިފައިންގެ ބެލުމުގެ ދަށަށް ގެންދިޔުމާ އެކު، މާލޭގަ 22 ރޭ ވަންދެން ހިނގަމުންދިޔަ ހަމަނުޖެހުންތައް ފުލުހުން ކޮންޓްރޯލް ކުރުމުގެ ކޮމާންޑް ސެންޓަރ ގާއިމްކޮށްފާ ހުރީ ފުލުހުންގެ މައި މަރުކަޒުގެ ފަސްވަނަ ފަންގިފިލާގަ. ފުލުހުންގެ އޮޕަރޭޝަންތައް ހިނގަމުން ދިޔައިރު، ކޮމާންޑް ސެންޓަރުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ ޑެޕިއުޓީ ކޮމިޝަނަރުން ކޮންމެ ރެޔަކުވެސް ތިބޭ. މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމަށް ފުލުހުންނާ ސިފައިން ސީދާ ގޮތުން ހަރަކާތްތެރިވަމުން ދިޔުމުގެ އިތުރުން، އިންޓެލިޖެންސް މައުލޫމާތު ތަފާތު އެކިއެކި ވަސީލަތްތަކުން ސަލާމަތީ ބާރުތަކުން ގެންދިޔައީ ހޯދަމުން. މިގޮތުން އޭރު ކުރެވެމުންދިޔަ މުޒާހަރާތަކުގަ ފުލުހުންނާ ސިފައިން ބައިވެރިކުރުމަށް ސިޔާސީ ފަރާތްތަކުން މަސައްކަތް ކުރަމުންދިޔަ ކަމާ، އޭރު ފުލުހުންގެ ޚިދުމަތުން ވަކިކޮށްފާ ހުރި އަބްދުﷲ ރިޔާޒާ، ޕީޕީއެމްގެ އުމަރު ނަސީރާ، އޭރު ސިފައިންގެ ޚިދުމަތުން ވަކިވެފާވާ ކާނަލް މުހައްމަދު ނާޒިމް ފޯން ކޮންފަރެންސްތައް އެތައް ފަހަރަކު ބާއްވަމުންދިޔަ ކަމުގެ މައުލޫމާތު ސަލާމަތީ ބާރުތަކަށް ވަނީ ލިބިފަ. ފުލުހުންގެ އިސް ބައެއް ފަރާތްތަކުގެ ފުށުން ފެންނަމުންދިޔަ ޣައިރުގާނޫނީ އަމަލުތަކާ، ސަލާމަތީ ބާރުތަކަށް ލިބެމުންދިޔަ މައުލޫމާތުގެ އަލީގަ ފުލުހުންނާ ސިފައިން ސަރުކާރާ ދެކޮޅަށް ތެދުވެދާނެ ކަމުގެ ފުލުހުންގެ ފުރަތަމަ އިންޓެލިޖެންސް އިންޒާރު 2012 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ 23 ވަނަ ދުވަހު ޕޮލިސް ކޮމިޝަނަރަށާ ޑެޕިއުޓީ ކޮމިޝަނަރުންނަށް ރިޕޯޓެއްގެ ސިފައިގަ ހުށަހެޅުނު. މި ރިޕޯޓްގަ މިފަދަ ބަޣާވާތެއް ހިންގާފާނެ ކަމުގެ ފުރުސަތު އޮތް މިންވަރާ އެކަމުން ބަރީއަވުމަށް އެޅިދާނެ ފިޔަވަޅުތައް ހިމެނިފައިވީ ނަމަވެސް، އެ ރިޕޯޓްގަ ފާހަގަކޮށްފައިވާ އެއްވެސް ފިޔަވަޅެއް ނާޅާ. ބަޣާވާތެއް ބަޔަކު މީހުން ކުރާކަމާ، ކުރަން އުޅޭކަމާ، އެބާވަތުގެ މައުލޫމާތަކީ، އަޅުގަނޑު ރައީސްކަމުގަ ހުރި 3 އަހަރާ 3 މަސް ދުވަހުވެސް މަދުވެގެން ހަފްތާއަކު އެއްފަހަރު އެކަމާ ގުޅޭ ކޮންމެސް ވާހަކަތަކެއް އަޅުގަނޑުމެންނަށް ލިބޭ. ދެން މިކަންކަން ތަހުގީގު ކުރުމަށްޓަކާ، ބެލުމަށްޓަކާ އޮންނަ މުއައްސަސާއަކީ ފުލުހުންގެ އޮފީސް. އިނގިވަޑައިގަންނަވާނެ ފުލުހުންގެ އޮފީހުގަ އެކަހަލަ ކަމެއް މި ހިންގެނީ، ޝަރީއަތުގެ އެކި އެކި މަރުހަލާތައް ވެސް ނިމިގެން. ޚާއްޞަކޮށް ކޯޓު އަމުރަކާ އެކުގަ ނޫނީ މީހަކު ބަންދުކޮށްގެނެއް ނުބޭންދޭ. ބަޣާވަތާ ގުޅޭ މައުލޫމާތު ލިބުމުން ކަމާ ގުޅޭ ފަރާތްތައް ތަހުގީގު ކުރުމަށްޓަކާ، އެ ފުރުސަތު ހޯދާ ދިނުމަށް ޖިނާއީ ކޯޓުގަ ފުލުހުން އެކި ފަހަރު މަތިން އެދުނު. އެހެންނަމަވެސް އޮތީ އެކަން އަޅުގަނޑުމެންނަށް ފަހި ނުވޭ. އެހެން ވީމަ، ކަމާ ގުޅޭ ތަހުގީގުތައް ރަނގަޅަށް ނުހިނގި އޮތީ ފުލުހުންގެ ތެރެއިން ތަހުގީގުތައް ކުރުމަށް ބޭނުންވެ ތިއްބެވި ބޭފުޅުން ނުލާހިކު ގިނަ. އެހެންނަމަވެސް އެ ތަހުގީގުތައް ކުރިއަށް ނުގެންދެވި އޮތީ ކޯޓުތަކުގެ އެއްބާރުލުން އެއްގޮތަކަށް ވެސް ފުލުހުންނަށް ނުލިބި އޮތީމަ. މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމާއި ރޫޅާލުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވުމުގެ ރޯލް ހަވާލު ކުރެވިފައި އޮތީ ސްޕެޝަލިސްޓް އޮޕަރޭޝަންސް ނުވަތަ އެސްއޯ ފުލުހުންނަށް. 7 ފެބްރުއަރީގަ ސަރުކާރު ބަދަލުވެގެން ދިޔަ ސަބަބުތައް އެންމެ ފުރަތަމަ ލޯމައްޗަށް ތިލަވެގެން އައީވެސް އެސްއޯ ފުލުހުންގެ ފަރާތުން. އެސްއޯ ފުލުހުންނަކީ 2005 ވަނަ އަހަރު މައުމޫން އަބްދުލް ގައްޔޫމްގެ ސަރުކާރުން އޭރު ރާއްޖޭގަ ފެތުރެމުން ދިޔަ ޑިމޮކްރަސީ ހަރަކާތްތަކަށް އަމާޒުކޮށް، ފުލުހުންގެ ތެރޭގަ ސްޓާ ފޯސްގެ ނަމުގަ ގާއިމްކުރި ޚިދުމަތެއް. އެސްއޯ އުފެދިގެން އައި ގޮތާ، ފުލުހުންގެ ދާއިރާގަ އަމަލުކުރާ މިންގަނޑުތަކުގެ ބޭރުން އެސްއޯގެ ވަޒީފާއަށް މީހުން ނެގުމާ، އާންމުން ކޮންޓްރޯލް ކުރަން މަސައްކަތްކުރާއިރު، އާދަޔާ ޚިލާފަށް ބާރުގެ ބޭނުން ކުރުން ފަދަ މައްސަލަތައް އެސްއޯއާ ގުޅޭގޮތުން އޭރުވެސް ފެންމަތިވަމުން ދިޔަ. މި ހުރިހާ ކަމެއްގެ ތެރެއިން އެސްއޯ ފުލުހުންގެ ތެރޭގަ ސިޔާސީ ނުފޫޒާ ފިކުރު ވަރަށް ބޮޑަށް އަށަގެންފާވާ ކަން ވެސް ހާމަވެފާވޭ. މިގޮތުން 2011 ވަނަ އަހަރުގެ ފަހުކޮޅު ޕީޕީއެމް އުފެދުމާ އެކު، ޕީޕީއެމްގެ ލޯގޯ ފަރުމާކުރުމަށް ހުޅުވާލުމުން، ޕީޕީއެމްގެ 10 ލޯގޯއެއް ސްޕެޝަލިސްޓް ސަރވިސްގެ ބެރެކްސްގެ ތެރޭގަ ފަރުމާކުރިކަން ފުލުސް އޮފީހުގެ ވެރިންނަށް އެނގިވަޑައިގެންފާވޭ. އެސްއޯ ޔުނިޓަކީ ރައީސް ނަޝީދު ފެއްޓެވި ޑިމޮކްރަސީގެ ހަރަކާތްތައް ހައްމަތަކުރުމަށް އުފެއްދި ޔުނިޓެއް ކަމުގަ ބެލެވޭ ހިނދު، އެ ޔުނިޓުގެ އޭރުގެ އެންމެ ބޮޑު ހަތުރު ފަހުން ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ ވިޔަސް، އެމީހުންނަށް އެކަން ބަލައިގަތުން އޮތީ ދަތިކަމަކަށް ވެފަ. ރައީސް ނަޝީދުގެ ސަރުކާރާ ދެކޮޅަށް މާލޭގަ ކުރިއަށްދިޔަ މުޒާހަރާތައް ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ފުލުހުން ކުރިއަށް ގެންދިޔަ ސްޕެޝަލިސްޓް އޮޕަރޭޝަންގަ މައިގަނޑު ގޮތެއްގަ ހަރަކާތްތެރިވެފަ ވަނީ ތިން ސްކޮޑެއް. ދެ ސްކޮޑް ޑިއުޓީގަ އުޅެމުން ދާއިރު އަނެއް ސްކޮޑް އަރާމް ކުރާ ގޮތަށް. ބައެއް ފަހަރު ސްޕެޝަލިސްޓް އޮޕަރޭޝަންގެ ފުލުހުންނަށް އެހީތެރިވުމަށް ޓްރެފިކް ބަލަހައްޓާ ފުލުހުންނާ އާއްމު ފުލުހުން ނުވަތަ ބްލޫޒް ބައިވެރިވި. ސްޕެޝަލިސްޓް އޮޕަރޭޝަންގަ ބައިވެރިވެފަ ވަނީ ގާތްގަނޑަކަށް 200 ވަރަކަށް ފުލުހުން. މުޒާހަރާ ކޮންޓްރޯލް ކުރުމުގެ ޑިއުޓީއަށް ނިކުންނަންޖެހޭ ފުލުހުން ހާޒިރުވަނީ ރޭގަނޑު 7:30ށް. މުޒާހަރާ ކުރާ މީހުން ކޮންޓްރޯލް ކުރުމުގެ މަސައްކަތް ފުލުހުން ކުރަމުންދާ ގޮތް ބަލަމުން ގެންދިޔައީ ފުލުސް އޮފީހުގެ ކޮމާންޑް ސެންޓަރުން. ކޮންމެ ރެއެއްގެ އޮޕަރޭޝަން ނިމުމުން ފުލުހުން އަރާމުކޮށްލުމަށް ޖަމާވަމުން ދިޔައީ ޖުމްހޫރީ މައިދާނަށް. އެމްއެމްއޭ ސަރަހައްދުގަ މުޒާހަރާ ކުރަމުން ދިޔައިރު، ސްޕެޝަލިސްޓް އޮޕަރޭޝަންސްގަ ހަރަކާތްތެރިވި ފުލުހުންނާ މުޒާހަރާ ކުރާ މީހުންނާ ދެމެދު ހިނގާ މުއާމަލާތްތައް މޮނިޓަރ ކުރުމަށް ފުލުސް ހެޑްކުއާޓަރުގެ ޓެރަހުގަ ފުލުހުންގެ އިސް އޮފިސަރުން މުޒާހަރާ ހިނގާ ހުރިހާ ވަގުތެއްގަ ކަހަލަ ގޮތަކަށް ތިއްބަވާ. މިގޮތުން މުޒާހަރާ ކުރާ މީހުންގެ ފުށުން ގާނޫނާ ގަވާއިދާ ޚިލާފު އަމަލުތައް ފެނުމުން، އެމީހުންނާ މެދު ފިޔަވަޅު އެޅުމަށް ކޮމާންޑް ސެންޓަރުން ނެރޭ އަމުރުތަކަށް މުޒާހަރާ ކޮންޓްރޯލް ކުރުމަށް ގޮސްތިބޭ އެސްއޯ ފުލުހުންގެ ފަރާތުން އެއްވެސް އަޅާލުމެއް ނުބަހައްޓާކަން ފުލުހުންގެ އިސް އޮފިސަރުންނަށް ފާހަގަވާން ފެށި. މިގޮތުން އެއްރޭގެ މުޒާހަރާގަ ފުލުހުންގެ ކޯޑުންނަށް ދުވެފާ ގޮސް ފުންމާގެން އަރާ ވިލިމާފަންނު ދާއިރާގެ މެމްބަރު އަޙްމަދު ނިހާން ހުސެންމަނިކު ކޮޅުފައިން ޖަހާ ހަމަލާ ދިނުމާ، ދައުލަތުގެ މަރުކަޒީ ބޭންކް ތަޅާލާ، އޭރުގެ ޔޫތު މިނިސްޓަރ ޙަސަން ލަތީފް ދިރިއުޅުއްވާ ގެކޮޅަށް ހަމަލާ ދިނުމާ، ޑޮކްޓަރ ވަޙީދުގެ ސަރުކާރުގެ ފިޝަރީޒް މިނިސްޓަރުގެ ނާއިބު އަލީ ސޯލިހު އިސްކޮށް ހުންނަވައިގެން މާލޭގެ މަގުމަތީގަ ސިޓީ ކައުންސިލުން އިންދާފާ ހުރި ފެންފޯއް ރުކެއް އުފުރާލުމާ، މިނޫނަސް ދައުލަތުގެ ތަކެއްޗަށް ގެއްލުންދީ، 31 ޖެނުއަރީ ދުވަހުގެ ރޭ އެމްއެމްއޭ ސަރަހައްދުގަ އިއްތިހާދުން ބޭއްވި މުޒާހަރާއިން ފުލުހުންނާ ދިމާލަށް އެއްލި އަލިފާން ބޯޅަޔަކުން ފުލުހެއްގެ ގައިގާ ރޯވުމުން ވެސް މުޒާހަރާ ކޮންޓްރޯލް ކުރުމަށް ތިބި އެސްއޯ ފުލުހުންނަށް އެއީ ފިޔަވަޅު އަޅަންޖެހޭ ކަންކަމަކަށް ނުވި. މުޒާހަރާގެ މަންޒަރުތައް ދިޓީވީން އަދި ވީޓީވީން ދުރަށް ފޮނުވުމަށް ބޭނުންކުރަމުން ދިޔައީ ޑީއާރްޕީ އޮފީހުގެ ތެރެއިން ނެރެ މަގުހުރަސްކޮށް ދަމާފާވާ ކޭބަލަކަށް ވުމާއެކު، އެއީ ގަވާއިދާ ޚިލާފަށް ދަމާފާވާ ކޭބަލަކަށް ވުމާއެކު، އެކަމުގެ ޝަކުވާ މާލޭ ސިޓީ ކައުންސިލްގެ ފަރާތުން 5 ފެބްރުއަރީ 2012 ވަނަ ދުވަހުގެ ރޭ ފުލުހުންނަށް ހުށަހެޅި. ސިޓީ ކައުންސިލްގެ މި ޝަކުވާއާއެކު އެ ސަރަހައްދު ބެލެހެއްޓުމަށް ގޮސްތިބި އެސްއޯ ފުލުހުންނަށް ގަވާއިދާ ޚިލާފަށް މަގުހުރަސްކޮށް ދަމާފާވާ ކޭބަލް ނެގުމަށް ފުލުސް ހެޑްކުއާޓަރުން ޑެޕިއުޓީ ކޮމިޝަނަރ އަމުރު ކުރެއްވުމުން، އެ ސަރަހައްދު ބަލަހައްޓަން ތިބި އެސްއޯ ފުލުހުން އެ ކޭބަލް ނެގުމުގެ ބަދަލުގަ އެ އަމުރާ މެދު ގާނޫނީ ގޮތުން ސުވާލު ކުރަން ފެށި. ޑީއާރްޕީ އޮފީސް ހުޅުވައިގެން އެ ކޭބަލް ނަގަން ޖެހެނީ ގާނޫނު އަސާސީގެ ކޮން މާއްދާއެއްގެ ދަށުންތޯ ސުވާލުކޮށް، ކޭބަލް ނެގުމަށް އެމީހުން އިންކާރު ކުރި. ފުލުހުންގެ ވެރިންގެ އަމުރުތައް އެސްއޯ ފުލުހުންގެ މައްޗަށް ނުހިނގާ މައްސަލަ 6 ފެބްރުއަރީގެ ކުރިން އޮތީ ވަރަށް ރަނގަޅަށް ހާމަވެފަ. ނަމަވެސް، މިކަންކަމާމެދު ވެރިންގެ މެދުގަ ކަންބޮޑުވުން އޮތުން ފިޔަވާ، އިސްލާހު ކުރުމަށް މާ ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅިފައެއް ނެތް. ކޮންމެވެސް ވަރަކަށް މުޒާހަރާ ކޮންޓްރޯލް ކުރުމުގަ މަސައްކަތްކުރި ބައެއް ކޮމާންޑަރުން އެހެން ޑިޕާޓްމަންޓްތަކަށް ބަދަލުކޮށްފާވޭ. މިހެން މިކަން އޮއްވާ، 6 ފެބްރުއަރީ ދުވަހުގެ މެންދުރު ފަހުގެ ވަގުތެއްގަ އެސިސްޓެންޓް ކޮމިޝަނަރ އޮފް ޕޮލިސް ހުސެން ވަހީދުއާ ކޮމިޝަނަރ ބައްދަލު ކުރައްވާ، އޭނާ މަގާމުގެ މަސައްކަތްތައް ކުރައްވާ ގޮތުން އިތުބާރު ގެއްލިފާވާ ކަމަށް ވިދާޅުވި. އެހެންކަމުން ހުސެން ވަހީދު މަގާމުން އިސްތިއުފާ ދެއްވުމަށް ރައީސް ނަޝީދު ވިދާޅުވި ކަމަށް ކޮމިޝަނަރ އޭނާއަށް އެންގެވި. އެ އެންގެވުމާއެކު އިސްތިއުފާ ނުދެއްވާ ތިން ދުވަހުގެ ތެރޭގަ ޖަވާބެއް ދެއްވާނެ ކަމަށް ވިދާޅުވެ، އޭނާ ގެޔަށް ވަޑައިގަތީ. ހުސެން ވަހީދަކީ އެސްއޯ ފުލުހުން އުފެއްދުމުގަ ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި ފަރާތަކަށް ވުމާއެކު، އޭނާޔާ އެސްއޯ ފުލުހުންނާ އަބަދުވެސް ވަރަށް ގާތް ގުޅުމެއް އޮންނަކަން ވަނީ ފާހަގަވެފަ. ފެބްރުއަރީ 6 ވަނަ ދުވަހުގެ ރޭ އޭގެ ކުރީގެ 21 ރެޔާ އެއްގޮތަށް އިއްތިހާދުގެ މީހުން އާދައިގެ މަތިން މާލޭގަ މުޒާހަރާ ކުރަން ނުކުތް. އެރޭ ސަރުކާރާ ދެކޮޅަށް މުޒާހަރާ ކުރާ ފަރާތްތަކުން އާޓިފިޝަލް ބީޗް ސަރަހައްދަށް ޖަމާވިއިރު، އެތަނުގަ ސަރުކާރަށް ތާއީދު ކުރާ މީހުން ވެސް މުޒާހަރާ ކުރަން ތިބި. އިއްތިހާދުގެ މުޒާހަރާ މައިގަނޑު ގޮތެއްގަ ކުރިން ކުރިއަށް ގޮސްފާ ވަނީ، ސަރުކާރަށް ތާއީދު ކުރާ ފަރާތްތަކުގެ އެއްވެސް ހުރަހެއް ނެތި ކަމުގަ ވިޔަސް، އޭގެ ދެތިން ރޭ ކުރިން އެ ސަރަހައްދުގަ އޮތް ޕީޕީއެމްގެ ޖަލްސާއެއް ކަވަރު ކުރަން ދިޔަ ރާއްޖެ ޓީވީގެ ނޫސްވެރިޔަކަށް ޕީޕީއެމްގެ ސަޕޯޓަރުން ހަމަލާ ދިނުމާ އެކު، މަސްރަހު ބަދަލުވެ، އިއްތިހާދުގެ މީހުންނާ ދެކޮޅަށް ވެސް އެ ސަރަހައްދަށް މީހުން އަންނަން ފެށި. 6 ވަނަ ދުވަހުގެ ރޭ ސަރުކާރަށް ތާއީދު ކުރާ މީހުންނާ ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކުން އާޓިފިޝަލް ބީޗްގަ މުޒާހަރާ ކުރަން ފެށިއިރު، އެސްއޯ ފުލުހުންގެ ފައުޖުތައް ހެންވޭރު ދަނޑުގަ ރަޔަޓް ގިޔަރުގަ އެރޭ ގަޑިން 7:30 ހާއިރުން ފެށިގެން ތިބި. އާޓިފިޝަލް ބީޗްގަ މުޒާހަރާ ކުރަމުން ދިޔަ މީހުންގެ ތެރޭގަ ދެ ގުރޫޕަކަށް ނިސްބަތްވާ މީހުން ތިބުމާ އެކު، ހެންވޭރު ދަނޑުގަ ތިބި އެސްއޯ ފުލުހުން އާޓިފިޝަލް ބީޗް ސަރަހައްދަށް ގޮސް، މުޒާހަރާ ކުރާ މީހުންގެ ދެބައި ދެފަރާތުގަ އޮންނާނެ ގޮތެއްގެ މަތިން ފުލުހުން މެދުގަ އެތުރުނު. ފުލުހުން އެތުރިގެން ތިބީ ދެ ސަފަކަށް، އެއް ސަފުގަ އެސްއޯގެ މީހުން އަދި އަނެއް ސަފުގަ އާދައިގެ ފުލުހުން ބްލޫސް ތިބި. ސަރުކާރާ އިދިކޮޅު ފަރާތްތަކުންނާ ސަރުކާރަށް ތާއީދު ކުރާ ފަރާތްތަކުން އެއްފަރާތުން އަނެއް ފަރާތަށް ބަހުގެ ހަމަލާ ދެމުން ގެންދިޔަ. އެހެން ރޭރެއެކޭ އެއްގޮތަށް 6 ވަނަ ދުވަހުގެ ރޭވެސް މުޒާހަރާގެ އަޑާ މަންޒަރު ވީޓީވީއާ ދިޓީވީ ގުޅިގެން ވަގުތުން ދައްކަމުން ދިޔައީ، ޑީއާރްޕީގެ އޮފީސް ތެރެއިން މަގުހުރަސްކޮށް ސިޓީ ކައުންސިލްގެ ހުއްދަ ނެތި ދަމާފާވާ ކޭބަލްއެއް މެދުވެރިކޮށް ކަމަށް ވުމާއެކު، އެ ކޭބަލް ނެގުމަށް ޑެޕިއުޓީ ކޮމިޝަނަރ އެސްއޯ ފުލުހުންނަށް އަމުރުކުރުމުން ވެސް، 6 ވަނަ ދުވަހުގެ ރޭވެސް އެ ކޭބަލް ނެގުމަށް އެސްއޯ ފުލުހުން އިންކާރު ކުރި. ފުލުހުން ބުނީ ކޯޓު އަމުރެއް ނެތި އެ ކޭބަލް ނުނެގޭނެ ކަމަށް. އާޓިފިޝަލް ބީޗްގަ މިކަންކަން މިހެން ހިނގަމުން ދިޔަ އިރު، އެރޭ ގާތްގަނޑަކަށް 8:30 އެހާކަން ހާއިރު، ބްރިގޭޑިއަރ ޖެނެރަލް އިބްރާހިމް މުހައްމަދު ދީދީއާ ކާނަލް މުހައްމަދު ޒިޔާދުއާ ދެބޭފުޅުން ބަންޑާރަކޮށީގެ ތެރޭގަ ހުންނަ ދިދަ ޕޯސްޓް ކައިރިން ޑިފެންސް މިނިސްޓަރ ތޮލްހަތު އިބްރާހިމްއާ ބައްދަލުކުރުމަށް އެބޭފުޅުން ގާތުގަ ޑިފެންސް މިނިސްޓަރ އެދިވަޑައިގެން. މިދެންނެވި ދެ އޮފިސަރު